এখন যারার ফরাশে এক পাতা দুই পাতা ছাড়ি দিছে, এরা ঘরো বইয়া গুয়ামুড়ি আনি দিতরা, কইতরা, "আমার আর পাম্প লাগতো নায়।" কুনতা? এই জমিনর মধ্যে আপনার মাঝে আমার মাঝে খাওয়াইশাতে নফসানি আছে। বন্দা যদি জমিনর মধ্যে খাওয়াইশাতে নফসানিরে জমিনো দূর করিলাও, তুমার দুনিয়া আখেরাতর জীবন আল্লায় উজালা করবা। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গণ, এই জমিনর মধ্যে হক হালাল খাইতে লাগবো, মানষর লগে জমিনো ভালো ব্যবহার করা লাগবো। জমিনো মিছা মাতা অইলো গুনায়ে কবিরা। দুনিয়ার জমিনর মধ্যে যত গুনা, যত গুনায়ে কবিরা আছে, এর মধ্যে সবচাইতে বড় যে গুনা, সেই গুনার নাম অইলো গুনায়ে কবিরা। এর কারণে আমার বুজুর্গণ, এই জমিনর মধ্যে আমরা চেষ্টা করতাম, আল্লার কাছে দোয়া করতাম যে, "আয় আল্লাহ, আমরারে বাজে কাম, গুনার কাম তনে আপনে মওলায় সরাইলাও।" মনের কাপড় সঙ্গে যাবে, সঙ্গের কাপড় থাকবে না। ধনী বলো, গরিব বলো, আজরাইল কাউকে ছাড়বে না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আম্মা বাদ, সম্মানিত আজকের এই উজানডি 2 দিন ব্যাপী খানকা মাহফিলের মহামান্য সম্মানিত সভাপতি, খানদানে রসুল, ওলিয়ে কামিল, শাহ সুফি, আল্লামা উজানডির সাব কিবলা মাদ্দাজিল্লাহুল আলী, আজকের এই মাহফিলের দাওয়াতি মুআজ্জাজ মুহতারাম, আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ওয়ারিস, সম্মানিত উলামায়ে কেরামগণ, দূর দূরান্ত হইতে আগত আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের প্রেমিক উম্মত অকল, বাবার বয়সী সম্মানিত মুরব্বিয়ানে এজাম, প্রাণপ্রিয় তরুণ যুবক সমাজ, ভাই বন্ধুগণ, পর্দার আড়ালো সম্মানিত আমার পর্দানিশীন মা বোনেরা, মহান আল্লাহ রাব্বুল আলামিনের লাখ কোটি শুকরিয়া যে মহান আল্লাহ রাব্বুল আলামিনে আজকে আমরারে বাড়ি ঘরে না রাখিয়া উজানডি দরবার শরীফো 2 দিন ব্যাপী খানকা মাহফিলো আসার এবং বসার তৌফিক আল্লায় দান করছইন। সেই মহান আল্লাহর দরবারো একবার শুকরিয়া আদায় করি, সারায় কই আলহামদুলিল্লাহ। আরো থুড়া জুরে কই না আলহামদুলিল্লাহ। উপস্থিত হাজিরিন, আপনারা জানইন, ই আমরার বরাক ভ্যালির মাঝে, উত্তর পূর্বাঞ্চলর মাঝে আমার জানা মতো সর্বপ্রথম আইজ উজানডির দরবার শরীফো আপনার খানকা মাহফিল 2 দিন ব্যাপী চলের, অলা নানি সাব অকল? আল্লায় কবুল করতা, সারায় কউক আল্লাহুম্মা আমিন। উজানডির সাবর হায়াতর মধ্যে আল্লায় বরকত দান করউক, সারায় কউক আল্লাহুম্মা আমিন। আমারে আপনারা সারায় চিন পাইতরা, আমি কারি নজরুল ইসলাম। এখন সামান্য সময় আমারে দেওয়া অইছে, আমি বড়র হুকুম পালন করা হিসাবে আইছি। আইজ আমি ইনো যে বয়ানো আবাদ নায়, সাবে কইছইন, আর ই জাগাত আইলে আপনার ফায়দা মিলবো। সাবে তরবিয়ত বাতাই দিবা। মানুষ আল্লাহ আল্লাহ করিয়া আল্লাহ পাইতে অইলে মানষর একটা মাধ্যম লাগে, একটা উসিলা লাগে, লাগে না নি সাব অকল? ওয়াবতাগু ইলাইহিল ওয়াসিলা, ওসিলা ছাড়া মানুষ আগেদি আগুয়াইতো পারতো নায়, ওসিলা লাগবো। আর বালা মানষর লগে আপনে চলাফিরা করা লাগবো, হক্কানি ওলি আল্লাহ অকলর লগে সহবত লাগানি লাগবো। সহবতে সালেহ তেরা সালেহ কুনদ, সহবতে তালেহ তেরা তালেহ কুনদ। মানুষ যুদি বালা মানষর লগে চলাফিরা করে, আল্লাহর বন্দাবান্দি মারা যাইবো, আল্লায় কিয়ামতর ময়দানো এই মানষরে বালা মানষর লগে আল্লায় হাশর করবা, সারায় কউক আল্লাহুম্মা আমিন। আর যুদি খারাপ মানষর লগে চলাফিরা করে, আল্লায় কিয়ামতর ময়দানো খারাপ খারাপ মানুষর লগে তার হাশর করবা। আমরা দোয়া করি, আল্লাহ কিয়ামতর ময়দানো আপনার হবিবর খানদান উজানডির সাবর লগে আমরার হাশর করিও, সারায় কউক আল্লাহুম্মা আমিন। আরো জুরে কউক আল্লাহুম্মা আমিন। আল্লাহর হবিবর খানদান। তে যাই হউক, আমার বুজুর্গন, ই জাগাত আইজ আপনার জিকির আজকার করা অইবো, কালকে তনে চলের, চলের না? কালকে তনে চলের। অউ পরিমাণ আল্লার রহমতও কাইল নাজিল অইছে, অইছে না নি? অউ মহফিলর উছিলায় ই মেঘ অইলো রহমত। এখন যারার ফরাশে এক পাতা দুই পাতা ছাড়ি দিছে, এরা ঘরো বইয়া গুয়ামুড়ি আনি দিতরা। কইতরা, "আমার আর পাম্প লাগতো নায়, কুন্তা লাগতো নায়, আল্লায় দিলাইছে।" কও না সুবহানাল্লাহ। ই মেঘ ই ফুটাইন রহমত না নি, মাতইন না? ই মেঘ ই ফুটাইন অইলো রহমত। তে যাই হউক, আমার বুজুর্গন, আইজ আমরা ই জাগাত জমা অইছি, আমরা কিতা করতাম? আল্লারে ইয়াদ করতাম। ইতা জাগাত জিকিরর মহফিলো, খানকার মহফিলো আইলে মানষে আখেরাতর কথা মানষর দিলো ইয়াদ অয়, মানষে দুনিয়ারে ফাউরিলায়। আর ই দুনিয়াটা অইলো আমরার লাগি মুসাফিরি হালতে, আমরা একদিন এই দুনিয়া তনে যাওয়া লাগবো, যাওয়া লাগবো না নি সাব অকল, কইন চাই? জি, কুল্লু নাফসিন যায়িকাতুল মউত, পৃথিবীর মধ্যে যত প্রাণী আছে, প্রত্যেক প্রাণী একদিন মউতর স্বাদ গ্রহণ করতেই লাগবো। আইজ আমি নজরুল ইসলাম আপনারার সামনে, আল্লার হুকুম অইবো একদিন আমি মারা যাইমু, আপনারা মারা যাইবায়। কে কুন সময় মারা যাইবো কুনু মানুষে কওয়া সম্ভব নায়। সম্ভব আছে যার যখন জীবন শেষ অইবো, আজল শেষ অইবো, হায়াত ফুরাইবো, তখন ঠিক টাইমে মালাকুল মউত আজরাইল আলাইহিস সালাম তুমার সামনে আইবা। আল্লাহ রাব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, "ইজা জা আজালুহুম লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন।" বন্দা, যখন তুমার জীবন শেষ অইবো, তুমার আজল শেষ অইবো, তখন ঠিক টাইমে মালাকুল মউত আজরাইল আলাইহিস সালাম তুমার সামনে উপস্থিত অইবা। লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন। 1 সেকেন্ড আগেও নায়, একটা সেকেন্ড পিছনেও নায়, ঠিক টাইমে মালাকুল মউত আজরাইল আলাইহিস সালাম তুমার সামনে যাইবা। এর কারণে আমার বুজুর্গন, এই দুনিয়ার জমিনো আমরা মরণরে ডরাইতাম। বাইরে যে মানষে জমিনর মধ্যে মরণ ডরায়, আল্লার বন্দার দুনিয়া আখিরাতর জীবন আল্লায় উজালা করিলায়। কও না সুবহানাল্লাহ। আল্লার হাবিব আকা আলাইহিস সালামে ফরমাইন, "তুহফাতুল মুমিনিল মাউত।" ইমানদার মুমিন মুসলমানের জন্য এই যে মরণ যেটা আছে, এই মরণটা অইলো একটা তুহফা, উপহার। কও না সুবহানাল্লাহ। এর জন্য আমার বুজুর্গন, আল্লাহ রাব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, "ওয়া আম্মা মান খাফা মাকামা রাব্বিহি ওয়া নাহান নাফসা আনিল হাওয়া ফাইন্নাল জান্নাতা হিয়াল মাওয়া।" যে ব্যক্তি তার পালনকর্তার সামনে, আল্লাহর সামনে দণ্ডায়মান অওয়ারে লজ্জা করে, শরম করে, আল্লাহর বন্দায় জমিনর যত খাওয়াইশে নফসানি আছে, দুনিয়ার জমিনর যত জিনিস আছে রে, বাজে জিনিসে যে বন্দায় ডরাইয়া আল্লাহর রাস্তার মধ্যে মাইল অই যায়, ফাইন্নাল জান্নাতা হিয়াল মাওয়া। যে মানুষে জমিনর মধ্যে গুনার কাম তনে সরিয়া যায়, গুনার কাম আল্লাহর বন্দায় জমিনো করে না, না হোক কুনু কাম করতো নায়, আল্লাহর বন্দা মারা যাইবায়, ফাইন্নাল জান্নাতা হিয়াল মাওয়া। বাইরে আপনার আমার ঠিকানা অইলো আল্লাহর জান্নাত। জোরে কও না সুবহানাল্লাহ। এর কারণে আমার বুজুর্গন, এই জমিনর মধ্যে যুদি ভালো মানুষ অইতায় চাও, এই জমিনর মধ্যে যুদি হক্কানি ওলি আল্লাহ অইতায় চাও, জমিনর মধ্যে আমরা তাকওয়া অর্জন করা লাগবো। কি করা লাগবো? জমিনর মধ্যে তাকওয়া অর্জন করা লাগবো, পরহেজগারি আপনার অবলম্বন করতে লাগবো। বন্দা যুদি জমিনর মধ্যে তাকওয়া অর্জন করিলাও, আল্লায় তুমার দুনিয়া আখিরাতর জীবন উজালা করিলাইবা। সুবহানাল্লাহ। তাকওয়া অর্জন করতে অইলে সর্বপ্রথম জমিনর মধ্যে আমি যে গেজা খাইমু, আমি যে খাদ্য যেটা খাইমু, সেই খাদ্য কিন্তু হালাল খাইতে লাগবো। বন্দা, জমিনর মধ্যে হালাল খাদ্য না খাইলে আপনার আমার শরীরর মধ্যে একটা গোস্তর ডুমা আছে, এই গোস্তর ডুমা যুদি আপনার ধ্বংস অই যায়, বাদ অই যায়, বন্দা, সারা বডি তুমার বরবাদ অই যাইবো। এর কারণে আমরা তাকওয়ারে অর্জন করতাম, কিতা করতাম? জমিনো তাকওয়ারে আমরা অর্জন করিলাইতাম। বাইরে জমিনর মধ্যে চিন্তা করিও, এই জমিনর মধ্যে আল্লাহ রাব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, ইয়া আইয়ুহাল্লাযীনা আমানু যকুরুল্লাহা যিকরান কাসীরা। আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার ইমানদার বিশ্বাসী বন্দা বান্দি অকল, তুমরা অধিক পরিমাণে আমি আল্লাহ তাআলার জিকির তুমরা করিলাও। সুবহানাল্লাহ। যে মানষে জমিনর মধ্যে আল্লাহর জিকির করিয়া যায়, আল্লাহর বন্দার তামাম জাহান আল্লায় তার জন্য উজালা করিলাইন। এর কারণে আমার বুজুর্গন, তাকওয়া, এই যে তাকওয়া যেটা আছে, তাকওয়া কারে কয়? আমির সাব কিবলার ঘরো একটা কিতাব, অউ মাত্র আমির সাবর টেবুলর আগে দেখি আইলাম। কিতাবর নাম অইলো তনবিহুল গাফিলিন, ইবনে হজর আসকালানী রহমতুল্লাহ আলাইহির লেখা। তনবিহুল গাফিলিন অইলো দুইটা, একজনর লেখক, একটা কিতাবর লেখক অইলা, এনর নাম অইলো ফকিহ আবুল্লাহ সমরকন্দি রহমতুল্লাহ আলাইহি। আর একটা তনবিহুল গাফিলিন কিতাব ইখান লেখছইন যাইন, এনর নাম অইলো ইবনে হজর আসকালানী। সাবর টেবুলো আমি অউ মাত্র কিতাবটা দেখি আইলাম। আমি মনে মনে ইরাদা করলাম তাকওয়া ব্যাপারে সামান্য আলোচনা করমু। অউ কিতাবর মধ্যে দেখলাম তাকওয়া কারে কয়, তাকওয়ার লুগাবি যে মায়না কিতাবর মধ্যে আনছইন, তাকওয়ার মায়না অইলো রে ভাই, লুগাবি মায়না, নফসরে পর চিজ তনে বাঁচাইয়া রাখা, তার নাম অইলো তাকওয়া। এই জমিনর মধ্যে আপনার মাঝে আমার মাঝে খাওয়াইশাতে নফসানি আছে। বন্দা যদি জমিনর মধ্যে খাওয়াইশাতে নফসানিরে জমিনো দূর করিলাও, তুমার দুনিয়া আখেরাতর জীবন আল্লায় উজালা করবা। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গগণ, এই জমিনর মধ্যে হক হালাল খাইতে লাগবো, মানষর লগে জমিনো ভালো ব্যবহার করা লাগবো। জমিনো মিছা মাতা অইলো গুনায়ে কবিরা। দুনিয়ার জমিনর মধ্যে যত গুনা, যত গুনায়ে কবিরা আছে, এর মধ্যে সবচাইতে বড় যে গুনা, সেই গুনার নাম অইলো গুনায়ে কবিরা। এর কারণে আমার বুজুর্গগণ, এই জমিনর মধ্যে আমরা চেষ্টা করতাম, আল্লাহর কাছে দোয়া করতাম যে, "আয় আল্লাহ, আমরারে বাজে কাম, গুনার কাম তনে আপনে মওলায় সরাইলাও।" আমার বুজুর্গগণ, আইজ অইলো খানকার মহফিল। এই খানকার মহফিল কিতা? হাদিস শরীফর মধ্যে আয়, "الشريعة شجرة والطريقة أغصانها والمعرفة أرزاقها والحقيقة ثمرها." শরীয়ত অইলো একটা গাছ, الشريعة شجرة, শরীয়ত অইলো একটা গাছ, والطريقة أغصانها, তরিকত অইলো এই যে গাছ যেটা আছে, গাছর শাখা এবং প্রশাখা। والمعرفة أرزاقها, আর মারিফত কিতা বুলে? মারিফত অইলো ই গাছর পাতা। والحقيقة ثمرها, আর এই ইগুর হাকিকত কিতা বুলে? হাকিকত অইলো আপনার ফল। যদি বন্দায় জমিনো শরীয়ত, মারিফত, হাকিকত বন্দায় বুঝিলায়, বন্দার দুনু জাহানর জীবন আল্লায় তার জন্য উজালা করি দিলাইন। সুবহানাল্লাহ। আমার বুজুর্গগণ, দেখতরা নি, ভারতর যুক্তিবাদী হযরত মৌলানা নজরুল ইসলাম যুক্তিবাদী সাব তশরিফ লইয়া আইছইন। আইজ উলামায়ে কেরাম অকলর ফ্লাট, আমার লগে দোয়া করবা। আমি সামান্য সময় তরিকতর ব্যাপারে মাতিছি। মানুষ হিসাবে ভুল ত্রুটি অইতো পারে, যদি ভুল ত্রুটি অয় আল্লাহ তাআলায় মাফ দিতা, আপনারাও মাফ দিতা। অইন্য দিন আইলে লম্বা সময় আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.